సూర్యుడు భగభగ మండుతున్నాడు కదా, మరి సూర్యుడి దగ్గర ఆ మంటల శబ్దం ఎలా ఉంటుందో అని కొంతమంది శాస్త్రవేత్తలు పరిశోధనలు చేశారు. వారికి ఆశ్చర్యం కలిగించే విషయం బయటపడింది. సూర్యుడి కాంతి వలయం చుట్టూ వస్తున్న శబ్దాన్ని వారు రికార్డ్ చేశారు. ఇంతకీ ఆ శబ్దం ఎలా ఉంటుందో తెలుసా? ఒకసారి మీరే చూడండి. విన్నారు కదా, మన వేదాల్లో చెప్పబడిన ఓం అనే శబ్దం సూర్యుడి చుట్టూ వ్యాపించి ఉందట. అమెరికా శాస్త్రవేత్తలు అత్యంత షాక్ గురైన విషయం ఏమిటంటే, వేదాల్లో ఉన్న ఆదిత్య హృదయం అనే సంస్కృత శ్లోకంలో సూర్యుడి గురించి ఏదైతే వీరు శోధించారో అవే చెప్పబడి ఉన్నాయి. అంతటి వేల సంవత్సరాల కిందటే మన వాళ్ళు సూర్యుడి మీద అధ్యయనం చేశారనేగా ఇదే మన వేద విజ్ఞానం. The sound of the sun recorded by NASA is precisely as the ancient Hindus had described it in the Vedas thousands of years ago. It is a mantra that can be intoned with human speech as Om. Om.